హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామం. రాధా గోవింద అందరికి కూడా ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనము 15వ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్న 14వ అధ్యాయం గుణత్రయ విభాగ యోగంలో మనం ఏం చెప్పుకున్నాం? ఆఖరి శ్లోకంలో బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య అవ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖశ్చైకాంతికస్య చ అని చెప్పినని చెప్పుకున్నాము నిన్నటి అధ్యాయంలో. అంటే అమరము అంటే మరణం లేనిది, అనస్వరం అంటే నాశనం కాంది, శాశ్వతమైనటువంటిది అనమాట. అటువంటి చరమ సౌఖ్యానికి సహజ స్థితి అయినట్టు నిరాకార బ్రహ్మానికి నేను మూలాధారం. నిరాకారాన్ని ఆరాధిస్తున్నాం అంటారు, కానీ దానికి ఆధారం ఎవరు? నేనే అని చెప్తున్నారు భగవంతుడు. అంటే ఆ బ్రహ్మజ్యోతి. ఇప్పుడు వీళ్ళు ఉంటారు కదా జ్ఞానులు, మళ్ళనేమో అష్టాంగ యోగులు, వీళ్ళు ఏం చేస్తారు? వీళ్ళు నిరాకారాన్ని ఆరాధిస్తారు. నిరాకారాన్ని ఆరాధించి వాళ్ళేంటి శరణాగతి పొందంగానే బ్రహ్మజ్యోతిలో లీనమైపోతారు. భక్తులేంటి శరణాగతి పొందంగానే వాళ్ళు భగవంతుడి పాదాల దగ్గరికి చేరతారు. భక్తులకు మొదలవుతుంది సేవ, వాళ్ళకి అయిపోతుంది, ఇంకందరితో ఇంకేమీ ఉండదు వాళ్ళకి. భక్తులకేమో మొదలవుతుంది శరణాగతి వేడుకోవడానికి చాలా స్టెప్స్ ఉన్నాయి. ఆ స్టెప్స్ అన్నీ అయిన తర్వాత శరణాగతికి చేరుకుంటారు. ఆ శరణాగతి స్టేజ్కి చేరిన తర్వాత ఇంక అసలు వాళ్ళకి ఇంకా చాలా సేవ చాలా ఉంటుంది భగవంతుడికి. శరణాగతి కోరుకున్నది అది మొదలు అనమాట భక్తులకి. వీళ్ళకేమో ఆఖరు అయిపోయింది వాళ్ళకి. ఇంకా ఆ బ్రహ్మజ్యోతి దగ్గరికి వెళ్ళిపోతే అయిపోయింది, అంతే. దాంట్లో లీనమైపోతారు. దానికి కూడా నేనే ఆధారము అని చెప్తున్నారు భగవంతుడు. ఆ బ్రహ్మజ్యోతికి కూడా నేనే ఆధారము. భౌతిక ప్రకృతి అందులో ఆధ్యాత్మిక స్పర్శ ఇదే. భౌతిక ప్రకృతితే బద్ధులైన జీవులు ఆధ్యాత్మిక జ్ఞానాన్ని అలవర్చుకుంటా ఆరంభించినంతనే భౌతిక జీవితం నుండి తమ ఉద్ధరించుకొని దేవదేవుని బ్రహ్మభావనకు వృద్ధి నొందును. జీవితమునందు బ్రహ్మభావమును పొందుటే ఆత్మానుభూతి అందలి ప్రథమ దశ. అది అంటే భక్తుడికి అది ప్రథమ దశ. ఇప్పుడు శరణాగతి ఎవరైతే కోరుకుంటారో, శరణాగతి స్టేజ్కి చేరుకుంటారో వాళ్ళకి అదే ప్రథమ దశ అన్నమాట. మొదట చేరంగానే అంటే ఇక్కడ చెప్తున్నారు ప్రభుపాదుల వారి దీంట్లో భాష్యంలో. మానవుడు ఆనంద నిధానమును దేవదేవుడైన కృష్ణుని అర్థం చేసుకున్నప్పుడు నిజంగా దివ్యానందాన్ని అనుభవిస్తాడు. కృష్ణుడు అంటే ఏంటి అన్నది తెలిసినప్పుడు అప్పుడు మనకి మన ఫ్రెండ్ చాలా మంచివాడు, చాలా గొప్పవాడు అని మనకి అప్పటిదాకా తెలియదు, అప్పుడే తెలుస్తుంది. తెలిసినప్పుడు మనకి ఏమనిపిస్తుంది? చాలా ఆనందం వేస్తుంది కదా. అంత గొప్పవాడా నా స్నేహితుడు, అతనితోనా నేను ఇన్ని రోజులు ఉన్నది, అంత మంచివాడా అని చెప్పినని మనకి ఇంకా ఇంకా ఆనందం కలుగుతుంది. అదే ఇక్కడ చెప్తున్నారు అనమాట. అట్లా కృష్ణ భగవానుడి గురించి పూర్తిగా అర్థం చేసుకొని ఆయన లీలలన్నీ విని ఆయన అంటే ఏంటి అని చెప్పినని తెలుసుకున్నప్పుడు మనకు వచ్చే ఆనందం అపరిమితం అనమాట. అపరిమితమైన ఇన్ని రోజుల నుంచి నేను కొలుస్తున్నది సేవ చేస్తున్నది భగవంతుడికా,
అని చెప్పినని మనకి ఆనందం పెరుగుతుంది మనసులో నుంచి, దివ్య ఆనందాన్ని పొందుతాం అన్నమాట. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే దివ్య మంత్రాన్ని సర్వదా జపించాలిట. ఎప్పుడు కంటిన్యూస్గా 24/7 కంటిన్యూస్గా జపిస్తూనే ఉండాలి. ఆ జపంలో మార్పు ఉండకూడదు, ఎప్పుడు చేస్తూనే ఉండాలి కంటిన్యూస్గా. దానివలన ఏమవుతుందంటే మనకి భగవంతుడి దగ్గర సాన్నిహిత్యం ఏర్పడుతుంది. ఆ భగవంతుడితో మనకి ఆ మంత్రంలో ఉన్నటువంటి రుచిని తెలుసుకోగలుగుతాం మనం. ఇప్పుడు అని నిన్నటి శ్లోకంలో మనము చెప్పుకున్నాము. ఇప్పుడు ఈరోజు అధ్యాయం గురించి చెప్పుకుందాం. ఫస్ట్ మంగళాచరణం చేసి తర్వాత ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మह्यं దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఇప్పుడు మనకి ఈ అధ్యాయంలో 15వ అధ్యాయంలో ఏం చెప్తున్నారు అన్నది తెలుసుకున్నాం మనము. ఈ అధ్యాయంలో మనకి శాస్త్ర రహస్యాలు తెలుసుకో, యుద్ధం చెయ్యి అని చెప్తున్నారు భగవంతుడు. శాస్త్రంలో ఏమున్నది అని తెలుసుకోమని చెప్పమని చెబుతున్నారు. శ్రీకృష్ణ భగవానుడే పురుషోత్తముడు, బద్ధముక్త జీవులకు అతీతుడు. ఇది తెలుసుకున్నవారు కృతకృత్యులవుతారు అని చెప్తున్నారు. తర్వాత
జీవుడు బద్ధుడు ఎలా అవుతున్నాడు, ముక్తుడు ఎలా అవుతున్నాడు అనే దాని గురించి చెప్పుకుంటాము. బద్ధముక్త జీవుల యొక్క దృష్టి ఏ విధంగా ఉంటుంది? బద్ధ జీవుడు అంటే ఏంటి? కర్మల్లో బద్ధుడైనటువంటి వాడు, పూర్తిగా ఆ భౌతికమైనటువంటి బంధాల్లో పూర్తిగా చిక్కుకుని దాంట్లోనే తిరుగుతూ ఉన్నటువంటి వాడు. ముక్త జీవుడు అంటే ఎవరంటే భక్తుడు. ఆ భక్తుడికి ఈ కర్మలు చేసే వాళ్ళకి ఉన్నటువంటి భౌతికమైనటువంటి విధానాలని ఎప్పుడు కూడా కంటిన్యూస్గా దాంట్లోనే ఉన్న వాళ్ళకు ఉన్న డిఫరెన్స్ ఏంటి అన్నది చెప్తాను అని చెప్తున్నారు ఇక్కడ. తర్వాత శ్రీకృష్ణుడు సకల జీవుల యొక్క ప్రభువు, పోషకుడు. అందరూ జీవులందరికీ కూడా భగవంతుడే, కృష్ణ భగవానుడే ప్రభువు, పోషకుడు, బీజప్రదాత, అన్నీ కూడా ఆయనే అనే విషయాన్ని కూడా మనము ఈ అధ్యాయంలో చెప్పుకుంటాం. మనుష్యానాం సహస్రేషు కశ్చిద్ యతతి సిద్ధయేత్ యతతామపి సిద్ధానాం కశ్చిన్ మాం వేతి తత్వతః. మనుష్యానాం సహస్రేషు, వేలాది మంది మనుషుల్లో చాలా మంది ఉంటారు. వాళ్ళల్లో కశ్చిద్ యతతి సిద్ధయేత్, ఒక్కరు మాత్రమే సంపూర్ణత్వం కోరుకుంటారట, దానికోసం ప్రయత్నిస్తారు. యతతామపి సిద్ధానాం, అట్లు ప్రయత్నించిన సంపూర్ణత్వం పొందిన వాళ్ళల్లో కచ్చిన్ మాం వేత్తి తత్వతః, ఒక్కళ్ళు మాత్రమే నన్ను పొందుతారు, యథార్థంగా తెలుసుకోగలుగుతారు. ఆ భగవంతుడు అంటే ఏంటి అన్నది ఎవరో ఒక్కళ్ళు మాత్రమే తెలుసుకోగలుగుతారట. ఈ యథాతథం పుస్తకంలోని శ్లోకం చదవటం ద్వారా, భగవద్గీత యథాతథం భాష్యం చదవటం ద్వారా, ఆ ప్రభుపాదులు వారు మనకిచ్చినటువంటి భాష్యాలన్నీ చదువుకోవటం ద్వారా మనము భగవంతుడిని గురించి తెలుసుకునేందుకు ప్రయత్నం చేస్తున్నాం. ఇప్పుడు మనం భగవంతుడు అంటే ఏంటి అన్నది ప్రతి చోట కూడా ఆయన చెప్తున్నారు. నేను భగవాన్, నేను భగవాన్, నేను చెప్పింది వినండి. ఇంతమంది కోట్లాది జనుల్లో కూడా ఎవరో ఒక్కళ్ళు ఎక్కడో వాళ్ళు మాత్రమే నా కృపకు పాత్రలు అవుతారు అని చెప్తున్నారు. అంటే మిగిలిన వాళ్ళందరూ చేయలేదా? భక్తి చేయలేదా? చేస్తున్నారు, కానీ సరిపోవట్ల. అది పూర్తిగా పండితే గాని ఫలం కింద రాలదు. పండు ఉంటుంది కదా, అది పూర్తిగా పక్వానికి వచ్చినప్పుడు మాత్రమే, అది పూర్తిగా పండినప్పుడు మాత్రమే కిందికి రాలుతుంది కదా, ఆటోమేటిక్గా రాలదు అది. అట్లాగే ఆ పండిన ఫలమే మనకి రుచిగా కూడా ఉంటుంది. అలాగే భక్తిలో పూర్తిగా వాళ్ళు శుద్ధ భక్తులుగా మారినప్పుడు వాళ్ళకి ఆ భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకుని వాళ్ళు ఆనందాన్ని పొందుతూ 10 మందికి మనలాంటి వాళ్ళందరికీ కూడా పంచుతారు దాన్ని. మనల్ని కూడా ఆ లైన్లోకి తీసుకెళ్లేందుకు ప్రయత్నం చేస్తారనమాట. ఇప్పుడు ఇక్కడ మనము ఓం శ్రీ పరమాత్మనే నమః. పంచదశాధ్యాయః పురుషోత్తమ ప్రాప్తి యోగః. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధఃశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. భగవంతుడు చెప్తున్నారు, ఏం చెప్తున్నారంటే, వేళ్ళు పైకి కొమ్మలు కిందికి వేద మంత్రాల ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షం ఉన్నదని చెప్పబడింది. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలిసినవాడు. అశ్వత్థ వృక్షం ఒకటి ఉంది, అదేంటంటే వేళ్ళు పైకి ఉన్నాయి, కొమ్మలన్నీ కూడా కిందికి ఉన్నాయి. మొత్తం కూడా ఇలా తల్లకిందులుగా ఉంది చెట్టు. ఆ తల్లకిందులుగా ఉండే చెట్టు దాని గురించి, ఆ వేళ్ళేమో పైకి ఉన్నాయి, కొమ్మలు కిందికి ఉన్నాయి, వేద మంత్రాల ఆకులన్నీ వేద మంత్రాలుట. ఆ అశ్వత్థ వృక్షం గురించి చెప్పబడింది. ఆ వృక్షం అంటే ఏంటి అన్నది తెలుసుకున్న వాడికి వేదాలు తెలిసిన వాడు అని చెప్పినని చెప్తున్నారన్నమాట భగవంతుడు. ఇప్పుడు ఏంటంటే మనకి భౌతికంగా ఇప్పుడు మనకి ఎట్లా అయిపోయిందంటే, సృష్టి ఏ కాలంలో రావాల్సిన పండు ఆ కాలంలో రావాలి, ఆ కాలంలోనే తినాలి దాన్ని.
ఇప్పుడు మామిడి పండు, ఆ మామిడి పండ్ల సీజన్లో ఎండాకాలంలో రావాలి, వచ్చినప్పుడు అది తినాలి. దాని ఇది వేరుగా ఉంటుంది. దాని టేస్ట్ కానీ, వచ్చిన ఏర్పడ్డ ఫలం, ఏర్పడే కాయ వచ్చి ఆ పండిన పద్ధతి కానీ అంతా కూడా డిఫరెన్స్ ఉంటుంది. కానీ ఇప్పుడేంటి 360 రోజులు కూడా అన్ని పండ్లు వస్తున్నాయి. ప్రతిఫలం కూడా ఎట్లా వస్తున్నది? మానవుడు తనకి ఉన్నటువంటి కొద్దిపాటి జ్ఞానంతో అతికి వెళ్ళిపోయి పూర్తిగా అంతా నాదే, అంతా నేనే చేస్తున్నాను అన్నట్టుగా అన్నీ చేస్తున్నాడు. కానీ మనం కోరుకోవటం కూడా అలాగే కోరుకుంటున్నాం. సీజనల్గా కాకుండా సీజనల్ ఫ్రూట్ని ఇప్పుడు తినాలనుకుంటాం. ఇప్పుడు వచ్చేది కాదు, అయినప్పటికీ కూడా నాకు మామిడి పండు తినాలి. ఆ కోరికలు కూడా అట్లా ఉంటున్నాయి అన్నమాట. దానికి తగ్గట్టుగా శాస్త్రజ్ఞులు కూడా ప్రయత్నించి దానికి తగ్గట్టుగా ఎరువులేసి, మందులేసి, కెమికల్స్ వేసి పండించి మనకిస్తున్నారు. మనం రోగాల పాలైపోతున్నాం పూర్తిగా. అంటే తల్లకిందులు అనమాట. వ్యవహారం అంతా కూడా తల్లకిందులుగా అయిపోయింది. ఇదివరకు ఏంటి మనకి, ఏం చెప్పేవాళ్ళు ఇదివరకు మనకి? వెల్త్ ఈజ్ లాస్, నథింగ్ ఈజ్ లాస్ అని చెప్పేవాళ్ళు. ఇప్పుడు వాళ్ళు ఏం చెప్తున్నారు? వెల్త్ ఈజ్ లాస్, ఎవ్రీథింగ్ ఈజ్ లాస్ అని చెప్తున్నారు. మనకి ఆస్తిపాస్తులు పోతే అంతా పోయినట్లే, అన్నీ పోగొట్టుకున్నట్లే అని చెబుతున్నారు. పర్వాలేదు నాయన, మళ్ళీ సంపాదించుకోవచ్చు, నువ్వు పద్ధతిగా ఉండు, ధర్మంగా ఉండు. ఇప్పుడు అక్కడ అదే కదా, ఇప్పుడు ధర్మరాజు పాండవులు అదే కదా, మొత్తం కూడా వాళ్ళది లాగేసుకున్నాడు దుర్యోధనుడు. వీళ్ళని బయటికి తరిమేశాడు. తరివేసినా కూడా వాళ్ళు ధర్మాన్ని వదిలిపెట్టలా, ఆ ధర్మం ప్రకారమే నడుచుకున్నారు వాళ్ళు. హెల్త్ ఈజ్ లాస్, సంథింగ్ ఈజ్ లాస్. హెల్త్ కొంచెం పాడైంది, హెల్త్ ఈజ్ లాస్, సంథింగ్ ఈజ్ లాస్. ఇప్పుడు కూడా అంతే, హెల్త్ కొంచెం ఏదన్నా ప్రాబ్లం వచ్చింది, ఓకే బాగు చేసుకుందాం. క్యారెక్టర్ ఈజ్ లాస్, ఎవ్రీథింగ్ ఈజ్ లాస్ అనేవాళ్ళు ఇదివరకు. మనకి గనక మన క్యారెక్టర్ పోతే, మనం చెడ్డవాళ్ళుగా మారిపోతే, బ్యాడ్ హ్యాబిట్స్ చేసుకుని బ్యాడ్గా బిహేవ్ చేస్తూ ఉంటే, చెడు ప్రవర్తన కలిగి ఉన్న వాళ్ళని వెలేసేవాళ్ళు, ఊరి నుంచే వెలేసేవాళ్ళు, వాళ్ళని రానిచ్చేవాళ్ళు కాదు. సంఘం నుంచి వెలేసేవాళ్ళు, ఊరి నుంచి కూడా వెలేసేవాళ్ళు. మాట మీద నిలబడేవాళ్ళు ఇదివరకు వాళ్ళు. ఇప్పుడు కాగితాలు కాదు కదా, రిజిస్ట్రేషన్స్ కూడా నిలబట్ల, అన్నీ ఎగరగొట్టి కొత్తగా దొంగ రిజిస్ట్రేషన్స్ చేసి మొత్తం కూడా ఆస్తులన్నీ కబ్జాలు చేయటం, అట్లా అధర్మం అయిపోయింది. క్యారెక్టర్ లెస్గా తయారవుతున్నారు అందరూ కూడా, ధర్మం ప్రకారం ఎవ్వరు కూడా నడుచుకోవట్లేదు. క్యారెక్టర్ ఈజ్ లాస్, నథింగ్ ఈజ్ లాస్. ఏమవుతుంది? ఏం కాదు. మనం సుఖంగా ఉంటే చాలు, మనం బాగా సంపాదించుకొని మనం సుఖంగా ఉంటే చాలు. క్యారెక్టర్ పోతే ఏంటి? ధర్మం ఎవడికి కావాలి? ఏదో రాశారు పుస్తకాలు, అవి అక్కర్లా మాకు అని చెప్పి అంటున్నారు ఇప్పుడు వాళ్ళు. దానికి తగ్గట్టుగానే వాళ్ళకి మొట్టికాయలు పడుతూ ఉంటాయి అన్నమాట. అట్లా ఈ అశ్వత్థ వృక్షం కూడా తల్లకిందులుగా ఉందిట. ఆ తల్లకిందులుగా ఉన్నది అని చెప్పనని మనమేంటి, ఆ ఒడ్డునుంటుంది వృక్షం, ఒడ్డునున్నప్పుడు తల్లకిందులుగా కనిపిస్తుంది మనకి, నీళ్ళల్లో నీడ కనిపిస్తుంది. ఆ నీడను చూసి భ్రమపడి మనం నీడ వెంబడి పరిగెత్తుతున్నాం. అసలు సత్యం ఏంటి అన్నది తెలుసుకోలేకపోతున్నాం మనం. అదే ఇక్కడ చెప్తున్నారు. ఏం చెప్తున్నారు మనకి? అశ్వత్థ వృక్షం అంటే ఏంటి అన్నది తెలుసుకో అని చెప్తున్నారు. అశ్వత్థ వృక్షం అంటే ఏంటి? ఇక్కడ జాగ్రత్తగా వినండి.
ఇది తల్లకిందులుగా ఉంది ఈ అశ్వత్థ వృక్షం. ఈ అశ్వత్థ వృక్షంలో వేళ్ళ దగ్గర నుంచి కొమ్మల వరకు మొత్తం కూడా అంతా కూడా 14 లోకాలు కూడా ఉన్నాయట. ఈ 14 లోకాలు 3 భాగాలుగా, ముల్లోకాలు అంటారు కదా, 3 భాగాలుగా చేశారు. 3 భాగాలుగా చేస్తే సత్యలోకము, తపోలోకము, జనలోకము, మహర్లోకము, స్వర్గలోకము, భువర్లోకం. ఇంతవరకు ఒక భాగం అంటే భువర్లోకం సపరేటు. భువర్లోకం అన్నది ఒక లోకం. కానీ మనకి స్వర్గలోకం వరకు ఒక పార్ట్ అనమాట. అది ఎక్కడుంది చెప్పుకుందాం. తర్వాత భూలోకం నుంచి కింది లోకాలు ఉన్నాయి కదా, అతల వితల సుతల తలాతల రసాతల పాతాళ, ఈ లోకాలు. భూలోకం అంటే మొత్తం కూడా 8 భాగాలు వచ్చాయి. ఈ చెట్టు కొమ్మలు స్వర్గంలోకం నుంచి పైన ఉన్న భాగం నుంచి మొదలైనవి. ఆ పైన ఎక్కడైతే వేళ్ళు ఉన్నాయో అక్కడి నుంచి మొదలైనట కొమ్మలు మొదలయ్యి కిందికి వచ్చినాయి ఆ కొమ్మలన్నీ కూడా. అంటే ఏంటి, ఇక్కడ అందరు కూడా జీవరాశులు ఉన్నారనమాట. స్వర్గం అంటే స్వర్గం నుండి సత్యలోకం నుండి సత్యలోకం వరకు, భువర్లోకం వరకు. భువర్లోకం సపరేటు. అంటే భువర్లోకం టచ్ కాదు, ఆ తపోలోకం వరకు వస్తుందన్నమాట. అక్కడ వరకు ఒక లోకం. తర్వాత భువర్లోకం ఒక లోకం. భూలోకం నుంచి కింద అతల వితల సుతల తలాతల రసాతల పాతాళ, ఈ మొత్తం కూడా ఒక భాగం. మొత్తం కూడా ముల్లోకాలు అనమాట. ఈ వేళ్ళు ఏంటి, వేళ్ళు సత్యలోకంలో ఉన్నాయి. కొమ్మలేమో సత్యలోకంలో మొదలైనవి. వేళ్ళ దగ్గర మొదలైనవి కొమ్మలు. మిగిలిన లోకాలన్నింటినీ కూడా వ్యాపించినాయి ఆ కొమ్మలు కిందికి వచ్చేసినాయి అనమాట పూర్తిగా. అంటే కొమ్మలు అంటే ఏంటి, దేహాలు, జీవుల దేహాలు. ఈ కొమ్మలు, ఆ చెట్టు యొక్క కొమ్మలన్నీ కూడా జీవుల దేహాలు. ఆ దేహాలు అంటే ఏంటి, ఇప్పుడు మనకి ఒక్కొక్క లోకంలో కొంతమంది ఉంటారు కదా, ఆ లోకానికి సంబంధించిన వాళ్ళు ఉంటారు. అలా దేవతలు, మనుష్యులు, రాక్షసులు, కిన్నెరలు, కింపురుషులు, సిద్ధులు, వీళ్ళందరూ కూడా ఆ లోకంలో, ఏ లోకానికి సంబంధించిన వాళ్ళు ఆ లోకంలో ఉన్నారు. జీవజాతులు ఉన్నాయి అక్కడ ఆ కొమ్మల్లో. ఉన్న తర్వాత అందరూ కొమ్మలుగా వ్యాపించాయి. కొమ్మలన్నీ కూడా వ్యాపించినాయి, కింది దాకా వచ్చేసినాయి. వేదం, ఆ కొమ్మలకు ఆకులు ఉన్నాయట. ఆకులే వేద మంత్రాలు. ధర్మ అర్థ కామ మోక్షాలు సాధించి పెట్టే సాధనం వృక్షం అశ్వత్థ వృక్షం. అంటే జీవులు ఉన్నారంటే ఏంటి, ఆ జీవులందరికీ కూడా జనన మరణాలు అనేది ఉంటాయి. ప్రతి జీవికి కూడా, ప్రతి లోకంలో కూడా ఉన్న వాళ్ళకి పుట్టుకుంటుంది, మరణం కూడా ఉంటుంది ప్రతి వాళ్ళకి. వేద మంత్రాలే ఆకులు, ధర్మ అర్థ కామ మోక్షాలు. అశ్వత్థ వృక్షం అంటే వృక్షాల్లో శ్రేష్టమైనది అని అర్థం. అశ్వత్థం అంటే అశ్వత్థం అంటే అన్నింటిలోకి, అన్ని వృక్షాల్లోకి కూడా శ్రేష్టమైంది అశ్వత్థ వృక్షం. ఈ అశ్వత్థ వృక్షము అంటే వృక్షాల్లో శ్రేష్టమైందని చెప్తున్నారు. సంసార వృక్షం. సంసారం అంటే ఏంటి, అనేక దేహాలు, వాళ్ళు పాటించే ధర్మాలు, వేద మంత్రాలు ఉచ్చరిస్తూ రకరకాల యజ్ఞాలను చేయటం, ఇవన్నీ కూడా చేస్తూ ఉంటారు. వాళ్ళ దీని ప్రకారంగా
వాళ్ళు భగవంతుడిని ఆరాధిస్తూ ఉంటారు, యజ్ఞాలు చేస్తూ ఉంటారు. ఆ యజ్ఞాలు చేయటం అంటే, ఆ యజ్ఞాలు చేయటం ద్వారా మనకి ఏమొస్తుంది? ధర్మార్థ కామాలు వస్తాయి. అంటే ఏంటి? ఇప్పుడు రాజసూయ యాగం చేశారు. రాజసూయ యాగం యజ్ఞం చేసినప్పుడు దాని ద్వారా అర్థం వచ్చింది. అర్థం అంటే ధనం. ధనం వచ్చింది రాజసూయ యాగం చేస్తే. ధనం వస్తే దాన్ని కామం. కామం అంటే ఏంటి? శాస్త్రోక్త నియమానుసారం రాజ్యం అనుభవిస్తారు వాళ్ళు. ఆ నియమాలు ధర్మబద్ధంగా ఏ విధంగా జీవించాలి అన్న నియమాలు ఉంటాయి రాజుకు కూడా. దాని ప్రకారంగా వాళ్ళు జీవిస్తారు అన్నమాట రాజులు. ఆ వచ్చిన అర్థాన్ని దానికి వినియోగిస్తారు. మోక్షం అట్లా శాస్త్రోక్త విధానం అనుసరించడం ద్వారా మోక్షం లభిస్తుంది. అట్లా శాస్త్రోక్తంగా ధర్మంగా జీవించడం ద్వారా వాళ్ళకి మోక్షం అనేది లభిస్తుంది అన్నమాట. ధర్మార్థ కామ మోక్షాలు ఈ చెట్టు యొక్క ఫలాలు. ఈ చెట్టు ఫలాలు ఏంటి అంటే ధర్మ అర్థ కామ మోక్షాలు. అంటే జీవులందరూ ఉన్నారు కదా, వాళ్ళందరూ కూడా ధర్మాన్ని అనుసరించి ధర్మ అర్థ కామ మోక్షాలు ఆ వేదాలు చెప్పినటువంటి ఆకులన్నీ కూడా వేదాలని చెప్పారు కదా, వేద మంత్రాలు. ఆ వేదాల్లో ఏదైతే ధర్మం చెప్పబడిందో ఆ ధర్మాన్ని అనుసరించి వాళ్ళు నడుచుకోవాలి. కానీ ఇప్పుడు కలియుగంలో మనం అస్సలు ధర్మమే లేదు పూర్తిగా. అందుకే తల్లకిందులుగా చూపిస్తున్నారు వృక్షాన్ని. తల్లకిందులైపోయిందనమాట. చెట్టు ఫలాలు ఎలా ఇస్తుంది? చెట్టు ఆకుల్లో పత్రరహిత ఉంటుంది, చెట్టు ఫలాలను ఇస్తుంది. ప్రతి చెట్టు కూడా ఫలాలను ఇస్తుంది కదా. ఆ ఫలాలు పత్రరహిత ఉంటుంది. ఆకులు సూర్యరశ్మిని పట్టుకుని గాలిలో ఉన్నటువంటి నత్రజనిని మళ్ళానేమో సూర్యరశ్మిని గ్రహించి వాటిని ప్రాసెస్ చేస్తుంది. చేసి ఆ ఆహారాన్ని ఆకుల్లో తయారవుతుంది. తయారై చెట్టు మొత్తం కూడా అది పంపబడుతుందన్నమాట. ఈ విధంగా ఏ విధంగా అయితే ఆకుల్లో పత్రరహితం ఫలంగా మారుతుందో, ఆకుల్లో ఆ పత్రరహితం ఏమవుతుంది? ఎక్స్ట్రా ఉన్నదంతా ఫలాలుగా వచ్చేస్తుందట. ఏ విధంగా అయితే ఫలంగా మారుతుందో ఆ విధంగా ఈ సంసార వృక్షం యొక్క ఆకులు వేద మంత్రాలు. ధర్మస్తు సాక్షాత్ భగవత్ ప్రణీతం. వేద ప్రణీతో ధర్మ. వేద మంత్రాలు దేన్ని ప్రతిపాదిస్తే అదే ధర్మం. ఆ ధర్మాన్ని అనుసరించి మనుషులు నడుచుకోవాలి. అధస్థోధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రవాళాః అధస్థి మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. ఈ వృక్షం కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషించబడుతూ కిందికి మరియు పైకి విస్తరిస్తున్నాయి. దాని కొమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షం వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజం యొక్క కామ్యకర్మలకు బంధించబడి ఉంటాయి. ఇప్పుడు మనకి ఎట్లా ఆ వృక్షం యొక్క వేళ్ళు వస్తాయి. ఆ కొమ్మల్లో నుంచి, అశ్వత్థ వృక్షం కొమ్మల్లో నుంచి వేళ్ళు వస్తాయి. వేళ్ళు వచ్చి పూర్తిగా ఆ భూమిలో మొత్తం కూడా పాతుకుపోతాయి అన్నమాట వేర్లు అశ్వత్థ వృక్షంపై. అది అనంతపూర్లో 1.5 ఏకరు 1.5 to 2.5 acres మొత్తం వ్యాపించేసింది అనమాట అశ్వత్థ వృక్షం. అది ఎక్కడా, దాని మొదలెక్కడా అనేది మనం చెప్పలేము. అశ్వత్థ వృక్షం మొదలు చెప్పలేము, దాని చివరి కూడా చెప్పలేము మనం. దాని చివరెక్కడా మొదలెక్కడా అంటే మనం చెప్పలేము, దాని గురించి తెలుసుకోలేము. అలాగే సంసార వృక్షం కూడా దాని మొదలెక్కడా, సంసార వృక్షం చివరెక్కడా
తాతలు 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 ముత్తాతలు ఎక్కడో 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 మొదలవుతుంది, చెప్పలేం మనం. మొత్తం కూడా కామ్య కర్మలకు బంధించబడి ఉంటాయి. మనం చేసే కర్మల్లో బంధింపబడి ఉన్నాం మనం పూర్తిగా. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. డిజైర్స్, కోరికలు, డిజైర్స్. ఈ అశ్వత్థ వృక్షం చూడండి, ఈ చెట్టు, ఏ చెట్టు అయినా కానీ మామూలు చెట్టు ఇక్కడ ఉన్నది, ఇక్కడ ఈ నీళ్ళ పక్కన ఉన్నప్పుడు అది మనకి ఎలా కనిపిస్తుంది? తల్లకిందులుగా కనిపిస్తుంది కదా. నీళ్ళ పక్కన ఉంది కాబట్టి తలకిందులుగా కనిపిస్తున్నది. అని చెట్టు తలకిందులుగా ఉన్నట్ట కాదు కదా. ఆ చెట్టు మనకి ఆ నీడ, ఆ వెలుతురుండి ఆ నీడ పడినంతసేపే ఉంటుంది. శాశ్వతమైనటువంటి ఇది కాదు, ఇది అశాశ్వతం అన్నమాట. ఈ నీడ అన్నది ఎప్పటికీ ఉండదు, ఈ నీడ వెళ్ళిపోతూ ఉంటుంది. శాశ్వతమైంది ఏంటంటే ఈ ఒడ్డునున్న చెట్టే. ఈ చెట్టు శాశ్వతమైంది. ఈ నీళ్ళల్లో కనిపించిన చెట్టు మనకి శాశ్వతం కాదు. ఆ నీళ్ళ మీద ఒక రాజుగారు ఉన్నారట. రాజుగారి భార్య స్నానానికి వెళ్ళిందట. స్నానానికి వెళ్తే అక్కడ ఆవిడ నెక్లెస్ అది తీసి దాని మీద పెట్టిందిట. ఆ ఒడ్డును పెట్టేసేసి స్నానానికి వెళ్ళిపోయింది. స్నానం చేసి వచ్చిన తర్వాత నెక్లెస్ కనిపించలే. నెక్లెస్ కనిపించకపోయేటప్పటికి అది చాలా ఇష్టమైన నెక్లెస్, నాకు అదే కావాలని మళ్ళీ పట్టుతో కూర్చుందామె. నాకు వేరే చేయించినా నాకు వద్దు, నాకు అదే కావాలని. అప్పుడు రాజుగారు దండోరా వేయించారు. ఆ నెక్లెస్ ఎవరికి దొరికితే వాళ్ళకి అర్ధరాజ్యం ఇస్తాను నేను అని చెప్పి. అప్పుడు ఆయన అందరూ వస్తున్నారు, ఒకడు వచ్చాడు, వచ్చి వెతుకుతున్నాడు, లోపలికి దూకుతున్నాడు. నెక్లెస్ కనిపిస్తున్నది నీళ్ళల్లో. వెతికాడు, అక్కడ నీళ్ళల్లో నెక్లెస్ కనిపిస్తున్నది. ఆ అడుగునంతా గాలించాడు, దొరకలా చేతికి. మొత్తం వెతుకుతున్నాడు, దొరకలా చేతికి నెక్లెస్. కనిపిస్తున్నది కానీ దొరకట్లా చేతికి. నీళ్ళ లోపల ఉన్నట్టు కదా తెలుస్తోంది. అది ఒక మహాత్ముడు వచ్చాట అక్కడికి, చూశాట ఆయన. ఏంటి నాయన వెతుకుతున్నావని అడిగాట. అడిగితే ఇలా నెక్లెస్ కనిపిస్తుందా, నేను చెప్తాను కానీ దానికి వచ్చే ఫలితాన్ని నువ్వు భాగం కావాలని కోరుకోకూడదు, ఒకవేళ నువ్వు నాకు బాధను తీర్చేట్లయితే అని చెప్పినానంటే, ఓకే నాకేం ఫలితం అక్కర్లేదు, నీ ప్రాబ్లం ఏంటి చెప్పు, ఎందుకు దూకుతున్నావు నీళ్ళల్లోకి, దూకుతున్నావు బయటకు వస్తున్నావు అంటే, అక్కడ నెక్లెస్ కనిపిస్తున్నది కానీ అది ఎంత వెతికినా చేతికి దొరకట్లేదు. రాజుగారు దండోరా వేశారు, నాకు ఆ నెక్లెస్ కావాలి అని చెప్పినానంటే, అప్పుడు ఆయన అదిగో ఆ చెట్టు పైన ఆ పక్షి ఉన్నది చూడు, అది మాంసఖండం అనుకుని ఆ నెక్లెస్ తీసుకెళ్ళి ఆ చెట్టు మీద పెట్టుకున్నది, ముక్కుతో పొడుస్తున్నది చూడు, అక్కడ ఉంది చూడు నెక్లెస్ అని చెప్పారట. అంటే అక్కడ పెట్టిన నెక్లెస్ ఇక్కడ రిఫ్లెక్ట్ అవుతోందనమాట. అప్పుడు ఆ చెట్టు మీద నెక్లెస్ తీసుకొని వెళ్ళి ఆయన అర్ధరాజ్యాన్ని పొందాడు. అంటే ఏంటంటే మనకి ఆ రిఫ్లెక్ట్ అయ్యే నీడల్ని మనం నమ్ముతున్నాం, నిజాన్ని వదిలేస్తున్నాం, సత్యాన్ని వదిలేస్తున్నాం. వదిలేసేసి ఈ ఫలితం వస్తుంది, ఆ ఫలితం వస్తుంది, అది వస్తుంది, ఇది వస్తుంది నీకు అని చెప్పేటప్పటికి వాటి వెంబడి పడుతున్నాం మనం. అంతేగాని సత్యం అంటే ఏంటి? భగవంతుడు. ఆ భగవంతుడిని
పాదాలు పట్టుకోవాలి. భగవంతుడి పాదాలు పట్టుకోకుండా వేరే దారులన్నీ కూడా వెతుకుతున్నాం మనం. కాబట్టి అది కరెక్ట్ కాదు. అలా వెతికినప్పుడు ఏమవుతుంది, కోరికలు పెరిగిపోతున్నాయి మనిషికి. ఆ కోరిక పెరిగినందువల్ల వాళ్ళు ఇట్లా జన్మలు తీసుకోవాల్సి వస్తుంది అనమాట. ధర్మం ప్రకారంగా వాళ్ళు వేద మంత్రాల్లో ధర్మం ఉంది, ఆ ధర్మం ప్రకారంగా నడుచుకోనందువల్ల వాళ్ళు ఈ కోరికలు ఏంటి, ఈ కొమ్మ మీదకి నుంచి ఇంకో కొమ్మ మీదకి జంప్ చేస్తాడు. జన్మలు తీసుకుంటున్నాడు కోరికలతో. ఈ కొమ్మ మీద నుంచి ఇంకో కొమ్మ మీదకి, ఇంకో కొమ్మ మీద నుంచి ఇంకో కొమ్మ మీదకి అట్లా జంప్ చేస్తూ వాడు తను ఎందుకు వచ్చాను అన్నది మర్చిపోతున్నాడు. మర్చిపోయి ఈ కోరికల్లోనే మునిగిపోతున్నాడు. దాంతో అసలు చేరాల్సిన ప్రదేశానికి చేరలేకపోతున్నాడు. భగవంతుడిని కొలవలేకపోతున్నాడు. భగవంతుడి కృపకి పాత్రుడు కాలేకపోతున్నాడు. ఇక్కడ చూడండి, పాపకార్యాలు చేస్తున్నారు. పిఎస్ యాక్ట్స్, పాపకార్యాలు. ఎంత పాపం అయినా ఇప్పుడు చూడండి, ఇప్పుడు సంక్రాంతి కదా, ఎన్ని జీవాలు చచ్చిపోతాయంటే వాటిని చంపుతూ ఉన్నప్పుడు వాటికి బాధ కలుగుతుంది కదా, నొప్పిగా పుడుతుంది. దాన్ని ఎన్ని జీవాలనైతే చంపామో అవి మళ్ళీ మనల్ని అన్నిసార్లు చంపుతాయిట. అన్ని జన్మలు ఎత్తుతాం మనం. శాస్త్రంలో ఉంది అది, నేను చెప్పేది కాదు. ధర్మంలో, శాస్త్రంలో ఉంది. మనం ఎన్నిసార్లు ఒక జీవిని చంపామో అన్నిసార్లు మనం మళ్ళీ దాని చేత చంపబడతాం. ఒక్కరవ్వ చేతికి కాలికి కొంచెం దెబ్బ తగిలింది, నాకు చాలా కష్టపడుతున్నా, చాలా పోటుగా ఉంది కాలు, నొప్పి పుడుతున్నది విపరీతంగా. చిన్న దెబ్బ తగిలితేనే నీకు అంత నొప్పి పుడుతున్నదే, ముళ్ళు గుచ్చుకుంటే నీకు నొప్పి పుడుతుంది. ఒక జీవిని చంపినప్పుడు దానికి మళ్ళీ లైఫ్ ఇవ్వగలవా నువ్వు? ఇవ్వలేవు. ఆ జీవిని ఎందుకు చంపాలి? చంపకూడదు. హింస చేయకూడదు. అహింసా మార్గాన్ని అనుసరించాలి మనం. నాకు స్వతంత్రత ఉంది కదా అని చెప్పినాను ఇష్టం వచ్చినట్టుగా లిబరేషన్, మనకిచ్చిన భగవంతుడు ఇచ్చినటువంటి కాస్త స్వతంత్రతను కూడా మనము దాన్ని పాడు చేసుకుంటున్నాం. మొత్తం కూడా పాడు చేసుకున్నందువల్ల మనం చేసిన తప్పు పనుల మూలంగా మనం మళ్ళీ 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 జన్మలు ఎత్తుతూ ఆ జీవరాశుల జన్మల్లో కూడా వెళ్ళిపోతాము. అది తెలుసుకోవాలి మనం. न रूपमस्येह तदुपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्रद्धमेनं सुविरूढमूलम् अंसङ्गशस्त्रेण दृढेन चित्वा. ఈ వృక్షము యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయం కూడా ఈ లోకంలో ఎవరికీ తెలియదు, తెలుసుకోలేరు. కానీ లోతుగా నాటుకున్న వేళ్లతో విలసిల్లుతున్న అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. తతఃపదం తత్పరిమార్గితవ్యం యస్మిన్ గతాన నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృతా పురాణి. అట్లా ఆ వేళ్ళన్నీ ఖండించేయాలట. లేకపోతే మనకి ఆ కోరికలు అవన్నీ కూడా వస్తూనే ఉంటాయి. ఆ వైరాగ్యం అనే ఖడ్గంతో కట్ చేయాలన్నమాట ఆ కోరికల్ని. ఆ అశ్వత్థ వృక్షము వేళ్ళు ఖండిస్తే తప్పించి లేకపోతే అది పెరుగుతూనే ఉంటుంది, లోపలికి వెళ్ళిపోతూనే ఉంటుంది. తర్వాత అతడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెదకాలి. ఆ వైరాగ్యం అనే భావం వచ్చిన తర్వాత నేను
నాది అనేది వదిలేసిన తర్వాత పరమపదం ఏ విధంగా దొరుకుతుంది అనే విషయాన్ని వెతుక్కుంటాడనమాట ఒక గురువు ద్వారా. ఆ గురువు ఉపదేశించే దేన్ని పట్టుకుని ఆ ఉపదేశాన్ని పొందిన తర్వాత ఆ గురు కృప ఫస్ట్ లభించిన తర్వాత భగవంతుడి కృప లభిస్తుంది. ఎవరి నుండి సమస్తము ఆరంభమైందో మరియు ఎవరి నుండి అనంతకాలముగా సమస్తము వ్యాపించిందో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. ఎవరి నుంచి వచ్చింది సృష్టి మొత్తం కూడా? సృష్టిలో జీవులు అన్నీ కూడా సృష్టి ఎవరు చేశారు? మొత్తం ఈ భౌతిక సృష్టి మొత్తం గాలి, నీరు, ఆకాశం అన్నీ ఉన్నాయి కదా. అన్నీ మనకి సూర్యచంద్రులు అందరు వచ్చారు. ఎవరు సృష్టి చేశారు? సృష్టికర్త ఎవరు? భగవంతుడు, కృష్ణ భగవంతుడు. మనం చెప్పుకున్నాం ముగ్గురు పురుషావతారాల గురించి. సృష్టి ఏ విధంగా జరుగుతుంది అన్నది కూడా మనకి ముందుగానే చెప్పేశారు భగవంతుడు. దాన్ని నమ్మి దాన్ని అనుసరించడం ద్వారా ఎవరు భగవంతుడు అని తెలుసుకోవడం ద్వారా మనము ఆ పరమపదాన్ని చేరుకోగలుగుతాం. ఆ పురుషుణ్ణి, పరమ పురుషుణ్ణి శరణు పొందగలుగుతాం అన్నమాట. నిర్మాణ మోహాజిత సంగదోష అధ్యాత్మ నిత్యా వినివృత్త కామాః ద్వంద్వైర్విముక్తాః సుఖ దుఃఖ సంగైః గచ్చంచ మూఢా పదమవ్యయం తత్. మిథ్య గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్నవారు, నిత్యమేది అన్నది ఎవరికైతే తెలుస్తుందో వాళ్ళ కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులైన పరమ పురుషునికి శరణుదొచ్చేవారు శాశ్వతమైన ఆ బ్రహ్మపదాన్ని పొందుతారు. బ్రహ్మపదం, బ్రహ్మ కడిగిన పాదము. ఆ బ్రహ్మగారు కూడా కడిగారు ఆయనకి పాదం. పరమయోగులకు పరిపరి విధముల, ఆ పరిపరి విధాలుగా, రకరకాల విధాలుగా పరమయోగులకు కూడా పరిపరి విధాల వరమొసగడి నీ పాదము. ఆ వరాన్ని ఇచ్చారట. వరాలను ఇచ్చేటువంటి ఆ పాదం, ఆ కృష్ణ పాదం, విష్ణు పాదం, ఆ పాదాన్ని పట్టుకోవాలి మనం. మిథ్య, నేను గొప్పవాణ్ణి అనే మోహంలో పడకూడదు. అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్న వారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషునికి శరణుజొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. ఎవరైతే సత్యాన్ని గ్రహించి ఆ పరమాత్మని సేవించడం మొదలు పెడతారో ఆ భగవంతుడి కృపకి పాత్రలు అవ్వగలుగుతారు. కర్మబద్ధులుగా అయిపోయి జన్మలు గంట కడిగినాక మొత్తం కాల్చేసేదా? కాంచి గిన్నె సరిపోతుంది. న తస్బాసయత్యే సూర్యో న శశంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అటు నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. బ్రహ్మగారు చెప్పారు. ఏం చెప్పారు? బ్రహ్మ సంహిత శ్లోకాల్లో చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష. ఆ చింతామణులతో నిండి ఉన్నదిట ఆ మొత్తం కూడా ధామం. కల్పవృక్షాలతో ఉందిట. ఆ మణులన్నీ ఇట్లా మెరుస్తున్నాయిట, దగదగాయమానంగా మెరుస్తున్నాయిట. చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షావృతేషు సురభీం రభిపాలయంతం. లక్షల కొద్ది సురభులు ఉన్నాయట, అంటే కామధేనువులు.
లక్షావృత ఋతేషు సురభీరభిపాలయంతం లక్ష్మీ సహస్రచిత సంభ్రమ సేవ్యమానం. సహస్ర లక్ష్ములు సేవిస్తున్నారట ఆయన్ని, భగవంతుడిని. గోవిందం ఆది పురుషం తమహం భజామి. అట్లా ఉంటుంది ఆ గోలోకం. చింతామణులతో నిండి ఉంటుంది పూర్తిగా. అవన్నీ కూడా భగవంతుడి దేహకాంతి మూలంగా వాటిల్లో వెలుగు వస్తూ ఉంటుంది. ఎప్పుడు కాంతితో ప్రకాశవంతంగా ఉంటుందన్నమాట. అది ఆ ధామం. చాలా లక్షలు కొలది గోవులు, కామధేనువులు ఉంటాయి, కల్పవృక్షాలు ఉంటాయి. తర్వాత లక్ష్మీదేవులు సేవిస్తూ ఉంటారు కృష్ణ భగవానుడిని. అట్లా అంత పూర్తిగా అంత అద్భుతంగా ఉన్నటువంటి ఆ గోలోకంలో ఈ భక్తులు వెళ్ళినప్పుడు వాళ్ళు భగవంతుడి పాదాలనే కోరుకుంటారు. ఆ చింతామణులు కావాలి నాకు, కల్పవృక్షాలు కావాలి, కామధేనులు, కోరికలు ఇంకేమి ఉండవు వాళ్ళకి. అవి అనుభవించవచ్చు, కానీ అనుభవించేందుకు వాళ్ళకి ఇంట్రెస్ట్ ఉండదు. వాళ్ళు ఎంతసేపటికి కూడా భగవంతుడి సేవే మాకు కావాలని చెప్పని కోరుకుంటారు అన్నమాట. ఆ దివ్యధామం అంత సూర్యుడు అవసరం లేదు, చంద్రుడు అవసరం లేదు, అగ్ని కూడా అవసరం లేదుట. ఆకలి దప్పులు ఉండవు వాళ్ళకి. ఎంతసేపు తృష్ణ ఏంటి అంటే ఆ కృష్ణ సేవే, ఆ కృష్ణుడిదే సేవ చేసుకుంటూ ఉంటారు. ఇప్పుడు మనకి ఇక్కడ ఏంటంటే అప్రెంటిస్, మనం ఇక్కడ కృష్ణ సేవ చేయటం అప్రెంటిస్ ఏంటంటే మనం గోసేవ చేయాలి. గోవులు అక్కడ కూడా ఉంటాయి, గోసేవ చేయాలి. ఇక్కడ చేసి నేర్చుకోవాలి మనం. కృష్ణుడికి ఎట్లా పాద పూజ చేయాలన్నది ఇక్కడ మనం నేర్చుకోవాలి, అక్కడికి వెళ్తే చేయడానికి. మొత్తం అంతా కూడా మనము ఇక్కడంతా కూడా ప్రాక్టీస్ చేసి అక్కడికి వెళ్ళి అప్లై చేయాలి మనం గోలోకానికి వెళ్ళి. అగ్ని లేదా విద్యుత్తు కూడా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు భౌతిక ప్రపంచానికి తిరిగి రారు. అగ్ని అవసరం లేదు, విద్యుత్ అవసరం లేదు. అంత దివ్యంగా ఉంటుంది ఆ ధామం. ఇప్పుడు అదంతా ఆధ్యాత్మికమైనటువంటి ఆకాశం, స్వయం ప్రకాశకాలు ఉంటాయి అక్కడ అంతా కూడా. ఆ దేంట్లో ఆధ్యాత్మిక లోకంలో ఈ భౌతిక ప్రపంచమునందు అత్యంత ఆసక్తి గలవానికి ఆ ఆసక్తిని ఛేదించటం చాలా కష్టం. ఈ భౌతిక ప్రపంచంలో మనకి అన్ని కోరికలు పెట్టుకున్నాం అనుకోండి, ఆ కోరికల్లోనే ఇక్కడే తిరుగుతూ ఉంటాం అన్నమాట. మళ్ళీ మనం ఆ భగవద్ధామానికి చేరుకోవడం కష్టం అని చెప్తున్నారు ప్రభుపాదుల వారి భాష్యంలో. కృష్ణ చైతన్యం అవలంబించుతున్నతో క్రమముగా అనాసక్తుడొకటకు అవకాశం కలుగును. ఎవరైతే హరే కృష్ణ నామం చేస్తూ భగవంతుడి సేవ చేసుకుంటూ ఆ భోగా నివేదన చేసి ఆ ప్రసాదాన్ని స్వీకరిస్తూ ఎవరైతే ఉంటారో వాళ్ళకి అవకాశం ఉంటుందన్నమాట కొంతవరకు. ఇంకా చాలా మార్పులు చేసుకోవాలి జీవితంలో. ఆ మార్పులన్నీ నిదానంగా ఒక్కొక్కటి వైరాగ్యం వస్తుంది. వైరాగ్యం వచ్చినప్పుడు ఆటోమేటిక్గా ఆ మార్పులన్నీ జరిగిపోతాయి. గురువు గారి నిర్దేశంలో ఉంటారు కదా, ఆ గురువు గారు చెప్పిన పద్ధతి ప్రకారంగా నడుచుకోవడం ద్వారా మనకి కృష్ణ కృప కలుగుతుంది. పరమమ్మమ, ఇక్కడ చూడండి పరమమ్మమ అని చెప్పారు ఇక్కడ. ఈ పరమమ్మమ అనేది శ్లోకంలో చాలా ముఖ్యమైన పదము అని చెప్తున్నారు ప్రభుపాదుల వారు భాష్యంలో. చాలా ముఖ్యమైన పదాలు. నిజానికి ప్రతిదీ కూడా పరమ పురుషుని ఆస్తియే, కానీ ఆధ్యాత్మిక ప్రపంచము పరమైనది. అనగా షడ్వైభవోపేతమైనది. కఠోపనిషత్తు కూడా ఆధ్యాత్మిక ప్రపంచంలో సూర్యకాంతికి కానీ చంద్రకాంతికి కానీ నక్షత్రాలకు కానీ అవసరం లేదు, ఆ అవసరం ఉండదన్నమాట. కఠోపనిషత్తు చెబుతున్నది, ఈ విషయాన్ని సమర్థిస్తున్నది. ఆధ్యాత్మిక ఆకాశం అంతా పరమ పురుషుని అంతఃశక్తి.
అది ఆ అంతర్శక్తితో ప్రకాశింపబడుతూ ఉంటుందిట. ఆధ్యాత్మిక ఆకాశం దివ్యధామం అన్నమాట. అదంతా కూడా భగవంతుడి అంతఃశక్తితో ప్రకాశింపబడుతూ ఉంటుంది కాబట్టి అక్కడ ఇటువంటి సూర్యచంద్రులు వీళ్ళందరూ కూడా అవసరం లేదు అని చెప్పనని చెబుతున్నారు ఇక్కడ. మమైవాంసో జీవలోకే జీవభూత సనాతన మనషష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. ఈ బద్ధ ప్రపంచమునందలి జీవులందరూ నా శాశ్వతములు బద్ధ జీవిత కారణమున వారు మనస్సుతో కూడిన 6 ఇంద్రియములను ఆకర్షించి తీవ్ర సంఘర్షణకు గురవుతున్నారన్నమాట. వాళ్ళు ఈ బద్ధ జీవితం భౌతిక ప్రపంచంలో జీవులు ఏంటంటే ఆ ఇంద్రియాలన్నింటికి లోబడుతున్నారు. ఇంద్రియాల కోరికలన్నిటికీ లోబడినందువల్ల బద్ధ జీవితం కారణంగా ఆ బద్ధ జీవితం కారణంగా వారు అంటే ఆ గుణాల ప్రభావం చూపిస్తూ ఉంటుంది వాళ్ళకి. ఆ గుణాల ప్రభావం మూలంగా ఇది కావాలి, అది కావాలి, అది కావాలి, ఇది కావాలి, ఇంద్రియ తృప్తి కోరుకుంటూ ఉంటుంది. ఆ ఇంద్రియ తృప్తి మూలంగా వాళ్ళు బంధింపబడుతున్నారు ఇక్కడే భౌతికమైనటువంటి ప్రపంచంలో. వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో కష్టపడుతున్నారు. అంటే మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలంటే పంచ జ్ఞానేంద్రియాలు, కన్ను, ముక్కు, చెవులు, నాలుక, చర్మం, ఈ పంచ జ్ఞానేంద్రియాలు ప్లస్ మనస్సు మొత్తం కలిపి మనషష్టాని ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. ఆ 6 ఇంద్రియాలను ఆకర్షించి తీవ్ర సంఘర్షణ జరుపుతున్నారు. చాలా కష్టపడుతున్నారు ఇంద్రియ తృప్తి కోసంగా. గంటల కొద్దీ అవర్స్ టుగెదర్ వర్క్ చేయటము, చాలా కష్టానికి లోనవుతున్నారు. హరే కృష్ణ. మాతాజీ వాయిస్ రావట్లేదు. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాసయత్. వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన విభిన్న భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకుని వెళ్తాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని దాన్ని విడిచిపెడతాడు.
ఇప్పుడు వాయువు గాలి ఏ విధంగా అయితే ఒక ప్రదేశం నుంచి ఇంకో ప్రదేశానికి ఆ వాసనను తీసుకొని వెళ్తూ ఉంటుంది. ఇప్పుడు పూర్తిగా చెత్త అంతా ఉంది, అక్కడంతా బాగా గాలి వచ్చింది, మొత్తం క్లీన్ అయిపోతుంది, శుభ్రంగా అయిపోతుంది. ఆ చెత్త మొత్తం ఇంకో చోటికి వెళ్ళిపోతుంది గాలికి. వాసన వస్తున్నది, విపరీతమైన మురుగు ఉన్నది అక్కడ. ఆ మురుగు దగ్గరికి వెళ్ళినప్పుడు కన్నా కూడా దానికి కొంచెం దగ్గర ప్రదేశాల్లో కంపు కొడుతూ ఉంటుంది, కొంచెం దూరంగా కొంచెం అవతలికి కూడా. ఎందుకు? ఆ వాసనని వాయువు గాలి తీసుకొని పోతుంది, మోసుకొని వెళ్తుంది అవతలికి. మన ఇంట్లో సాంబ్రాణి కడ్డి వెలిగిస్తే పక్క వాళ్ళ ఇంట్లో వాసన వస్తుంటుంది, మన ఇంట్లో కన్నా కూడా పక్కకి వెళ్ళిపోతుంది, గాలి తీసుకెళ్ళిపోతుంది ఆ వాసనని. అదేవిధంగా ఇక్కడ శరీరంలో ఉన్నటువంటి శరీరానికి శరీరం ఒక శరీరంలో నుండి మరొక శరీరానికి తీసుకెళ్తాడు ఎవరు? ఈ భావనలు ఉంటాయి కదా, మనం ఈ జన్మలో కోరికలు, బాగా డబ్బు సంపాదించాలి సంపాదించాలి సంపాదించాలి, ఇంకా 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 అనుకుంటూ చనిపోతాడు. చనిపోయేటప్పుడు కూడా ఆ భగవంతుడిని తలుచుకుంటే ఇది ఉండదు, ఆ డబ్బును తలుచుకుంటేనే చచ్చిపోతాడు. అప్పుడు మళ్ళీ అదే జన్మ వస్తుంది వాళ్ళకి. ఇంకో శరీరంలో ప్రవేశించినప్పుడు కూడా ఆ భావనలన్నీ కూడా తీసుకొని వెళ్ళిపోతాడు అనమాట ఆ శరీరంలోకి. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని దాన్ని విడిచిపెడతాడు. మళ్ళీ ఇంకో శరీరం, మళ్ళీ ఇంకో శరీరం, మళ్ళీ ఇంకో శరీరం, అట్లా మారుతూ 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 ఎన్నో లక్షల జన్మలు ఎత్తిన తర్వాత 84 లక్షల జీవరాశులు, ఆ 84 లక్షల జీవరాశుల జన్మలు కూడా మనం ఎత్తాం. చిన్న పురుగు, ఆ మలంలో ఉన్నటువంటి పురుగు జన్మ కూడా మనకు వచ్చింది, మనం అనుభవించాం. కానీ ఇప్పుడు మానవ జన్మ వచ్చింది. ఈ మానవ జన్మలో మనం చేయాల్సిన దాన్ని మర్చిపోతున్నాం. మనం ఏం చేయాలి? మనం ధర్మంగా ఉండాలి, ధర్మంగా ఉండాలి. ఉండి మనం భగవంతుడి సేవ చేయాలి, భగవంతుడిని సేవించాలి, గురువుని సేవించాలి. ఆ గురువు ద్వారా ధర్మం అంటే ఏంటి అన్నది తెలుసుకోవాలి, శాస్త్రంలో ఏముంది అన్నది తెలుసుకోవాలి. చక్రవర్తి ప్రమాణం ఏది అంటే భాగవతం. ఆ భాగవతం వినాలి రోజు, నిత్యం భాగవత సేవయా. భాగవతం వినాలి, ప్రతిరోజు వినాలి భాగవతం. భాగవతం ఏం చెబుతున్నది? మొత్తం అంతా ఉన్నది భాగవతంలో, లేనిది లేదు. అది వినాలి. వినడం ద్వారా మన ధర్మం ఏంటి అన్నది తెలుస్తుంది మనకి. ఆ 12 మంది మహాజనులు ఉన్నారు, వాళ్ళందరినీ కూడా అనుసరించాలి మనం. వాళ్ళ అడుగుదాడల్లో నడుచుకోవాలి. వాళ్ళు ఏ విధంగా చేశారు, వాళ్ళ జీవితాన్ని ఏ విధంగా నడిపించుకున్నారు వాళ్ళు. ఇప్పుడు దేవతలు అందరు బోల్డ్ మంది దేవతలు ఉన్నారు. ఆ దేవతలందరిలో 3 దేవతలు. ఈయన కూడా దేవతే, యమధర్మరాజు కూడా. కానీ మహాజనుల్లో ఉన్నాడు యమధర్మరాజు. ఎందుకున్నాడు? ఆయన ఒక్కడే మహాజనుల్లో ఉన్నది. ఆ యమధర్మరాజు ఎందుకున్నాడు? యమధర్మరాజు శుద్ధ వైష్ణవుడు, చాలా మనసు మెత్తగా ఉంటుంది ఆయనది, చాలా ఇదిగా ఉంటారు ఆయన. నేను ఈ శిక్ష ఏదన్నా వేయాల్సి వచ్చినప్పుడు చాలా బాధపడతారు ఆయన, జీవిని చూసి బాధపడతారు. శిక్షిస్తున్నానని. ఈ విదురుడి ఇది వచ్చినప్పుడు విదురుడుగా పుడతారు. ఆయనకి శాపం వస్తుంది, యమధర్మరాజుకి శాపం వచ్చినప్పుడు విదురుడుగా వస్తారు, జన్మ తీసుకుంటారు. శూద్రయోనిలో జన్మించమని చెప్పి శాపం వస్తుంది. ఆ శూద్రయోనిలో జన్మించినప్పుడు చాలా సంతోషపడ్డారు ఆయన విదురుడుగా వచ్చినప్పుడు. ఈ మనుషుల్ని శిక్షించటం, ఈ బాధ తప్పిపోయింది, నాకు హ్యాపీగా ఉన్నాను ఇప్పుడు అనుకున్నట్ట. భగవంతుడి సేవలో నా జీవితాన్ని వినియోగిస్తున్నాను అని చెప్పి నన్ను సంతోషపడ్డాట విదురుడు. పరమ వైష్ణవుడు ఆయన యమధర్మరాజు. అట్లా మనం ఏం చేయాలి?
మన మానవ జీవితాన్ని ఏ విధంగా ధన్యం చేసుకోవాలి అన్నది తెలుసుకోవాలి. లేకపోతే మన భావనలను బట్టి, మనం చేసే పనులను బట్టి, మన ఆలోచనలు, మన దీన్ని బట్టి మనకి మళ్ళీ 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 జన్మలు లభిస్తూ ఉంటాయి. చెరుకు రసం పీలుస్తున్నాం, నములుతున్నాం. ఇంకా రసం వస్తుందా? ఇంకా రసం వస్తుందా? ఇంకా ఆనందం పొందుతామా? ఆహార, నిద్ర, భయం, మైథునం ఈ 4గిట్లోనే ఉంటున్నాం మనం. అన్నం తింటున్నాం, నిద్రపోతున్నాం, భయపడుతున్నాం. ఎవరన్నా వచ్చి నా ఆస్తిని కబళిస్తారేమో, నేను సంపాదించిన దాన్ని అనే దీంట్లో భయపడుతున్నాం. తర్వాత భయం, మైథునం, సెక్స్ జీవితాన్ని గడుపుతున్నాం. ఈ 4 ప్రతి జీవి కూడా చేస్తుంది. ఆ జీవి చేయలేనిదేంటి? భగవంతుడి సేవ చేయలేదు జీవి. ఆ సేవని మనం చెయ్యాలి. ఈ మానవ జన్మ వచ్చినందుకు మనకి ఆ జ్ఞానం అనేది ఉంది కదా, భగవంతుడు ఇచ్చారు కదా. ఆ జ్ఞానంతో మనం భగవంతుడి సేవ చేయటం ద్వారా మనము భగవంతుడి పాదాలకు అర్పితం కావాలి. భగవంతుడి పాదాల దగ్గరికి చేరుకోవాలన్నమాట. లేకపోతే ఇలా మనం శరీరాలు ఒక్కొక్కటి వాయువు ఏ విధంగా అయితే ఫాస్ట్గా వెళ్ళిపోతూ ఉన్నదో, చాలా ఫాస్ట్గా వెళ్ళిపోతుంది గాలి. అదేవిధంగా మన జీవితం కూడా ఫాస్ట్గా అయిపోతుంది. 100 సంవత్సరాలు ఇంకా ఉంది నాకు, ఇంకా లైఫ్ ఉంది అనుకుంటూ ఉంటాం. మనం పుట్టిన వెంటనే మన నెక్స్ట్ ఏంటి అన్నది కూడా నిర్ణయించబడుతుంది. మన వెంటనే వచ్చేస్తూ ఉంటుంది అది. శ్రోత్రం చక్షుస్పర్శనం చ రసనం, టైం అయిపోతున్నది. ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. జీవుడు ఆ విధంగా వేరొక స్థూల శరీరాన్ని తీసుకుని మనస్సుతో కూడిన నిర్దిష్ట రకం చెవి, కన్ను, నాలుక, ముక్కు, స్పర్శ భావాన్ని పొందుతుంది. అందువలన అతడు ఒక ప్రత్యేకమైన ఇంద్రియ విషయాలను అనుభవిస్తాడు. ఇక్కడ పంది ఏంటి? అదే మనం అనుకోండి, ఇట్లా బురద కనిపిస్తే ఏం చేస్తాం? వాసన అని ముక్కు పట్టుకుంటాం. పంది అందులోనే పొలుతూ ఉంటుంది. ఇంద్రుడికి శాపం వచ్చిందిట, పందిగా పుట్టాలి అని. ఆ శాపం వచ్చేటప్పటికి పందిగా పుట్టాడు, పంది జన్మెత్తాడు. ఎత్తి అక్కడ దొర్లుతున్నాడు, ఆ బురదలో పడి దొర్లుతూ ఉంటే నారదుడు అటు నుంచి వెళ్తూ పలకరించాడట. పలకరించి ఇంక అయిపోతున్నదిలే, బాధపడవాకు, ఇంకా ఈ లైఫ్ ఇంక అయిపోతుంది, నువ్వు మళ్ళీ ఇంద్రుడు అవుతావు అని చెప్పారు. చెప్పేటప్పటికి ఇంద్రసింహాసనం మళ్ళీ అధిష్ఠించవచ్చు. అయ్యో ఇంద్ర, నీకు కూడా తప్పలేదా? ఈ బురదలో పులుతున్నావు నువ్వు, నాకు బాధగా ఉందంటే, అయ్యయ్యో నాకెంత ఆనందంగా ఉంది, నా పిల్లలు, నా భార్య, అప్పుడే నాకు అయిపోతున్నదా జీవితం? ఈ మొత్తం ఈ బురద, ఈ వాసన, ఏదో మలం తింటాం, ఇదంతా కూడా నాకు చాలా ఆనందంగా ఉంది, నాకు చాలా రుచిగా ఉంది మలం అన్నది. ఆ జీవికి తగ్గట్టుగా ఆ జీవి ఆహారం కానీ, ఆ జీవి చేసే కృత్యాలు కానీ ఆ విధంగా ఉంటాయి అన్నమాట. అచ్చా, అట్లా నిర్దిష్టమైన కళ్ళు, ముక్కులు, శరీరం ఏర్పడుతుంది. మనం పూర్వజన్మలో పంది అని చెప్పినానంటే మనకి ఎంత బాధ కలుగుతుంది కదా, కానీ మనం మర్చిపోతాం. మనం ఫలానా డేట్కి చచ్చిపోతా అంట అని చెప్పి మరణం గురించి తెలుస్తుంది. తెలిస్తే మనం సంతోషంగా ఉండగలమా? ఉండలేం. అందుకే ఆ మరుపు కూడా భగవంతుడే ఇస్తారు మనకి, ఆ మర్చిపోయే ఇది కూడా. అతడు ఒక రకమైన ఇంద్రియ విషయాలను అనుభవిస్తాడు. నయ్యే ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషః.
జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు. ఒక మెషిన్ ఏదైనా రిపేర్ వచ్చినప్పుడు ఆ విషయంలో వాళ్ళకి పూర్తిగా అవగాహన ఉంటుంది. అవగాహన ఉన్న వాళ్ళకి తెలుస్తుంది ఏ స్క్రూ ఎక్కడ పెట్టాలి. ఒక పెద్ద మెషిన్ ఉంది, దాంట్లో చిన్నదే స్క్రూ, అది పడిపోయినప్పుడు అది పనిచేయదు. అదే ఆ చిన్న స్క్రూ పెడితే అది బాగా వర్క్ అవుతుంది. ఆ స్క్రూ ఏంటంటే పక్కకి తీసేస్తే పనిచేయదు. అది ఏంటి అన్నది అది తయారు చేసిన వాడికే తెలుస్తుంది, దాంట్లో శిక్షణ పొందిన వాడికే తెలుస్తుంది. వేరే వాళ్ళకి ఎవరికి కూడా తెలియదు అని చెప్పనని చెప్తున్నారు అన్నమాట ఇక్కడ. జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు. ఏతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం ఏతంతో కృతాత్మాను నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో ఉన్న యోగులు దీనినంతా స్పష్టంగా చూడగలరు. కానీ మనస్సు అభివృద్ధి చెందని మరియు ఆత్మానుభూతి లేని వారు ప్రయత్నించినను ఏమి జరుగుతున్నదో చూడలేరు. వాళ్ళు ప్రయత్నం చేస్తారు కానీ దాన్ని చూడలేరు. ఆత్మానుభూతి లేని వాళ్ళు చూడలేరు. ఆత్మానుభూతిలో ఉన్న వాళ్ళు చూడగలుగుతారు అని చెప్పనని ఇక్కడ చెప్తున్నారు. ఇక్కడ చూడండి, మొత్తం ఈ జీవరాశులన్నీ జన్మలెత్తిన తర్వాత మానవ జన్మ వచ్చింది మనకి. ఈ మానవ జన్మలో మనం జన్మించిన తర్వాత ఇట్లా అవస్థలు మొత్తం కూడా అయిన తర్వాత బాల్యావస్థ, బాల్యం, కౌమారం, యవ్వనం, వార్ధక్యం, ఈ అవస్థలన్నీ అయిన తర్వాత మళ్ళీ జన్మ అనేది లభిస్తుంది. మళ్ళీ పుడుతూ ఉంటాం, మళ్ళీ చచ్చిపోతూ ఉంటాం, మళ్ళీ జన్మలు ఎత్తుతూ ఉంటాం. అది మన కర్మల్ని బట్టి మనకి జన్మలు వస్తూ ఉంటాయి. ఈ విధంగా మనకి జంతుజాలంలో కూడా పడిపోయేదానికి ఛాన్స్ ఉంది. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ ప్రపంచం మొత్తం చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది. చంద్రుని వైభవం మరియు అగ్ని తేజస్సు వైభవం కూడా నా నుండే వస్తాయి. ఆ సూర్యుడిలో ఉన్నటువంటి ఆ వెలుగు నేనే అని చెప్పారు మనకి ఆల్రెడీ 11వ అధ్యాయంలో చెప్పారు. సూర్యుడు, చంద్రుడు ఇద్దరు కూడా నా కళ్ళు అని చెప్పారు భగవంతుడు. అట్లా వాట్లల్లో వచ్చేటువంటి తేజస్సు నా నుండే వస్తుంది. చంద్రుల్లో ఉన్నటువంటి తేజస్సు నాదే అని ఇక్కడ చెప్తున్నారు. సూర్యుడిలో ఉండేటువంటి తేజస్సు నా నుంచే వస్తుంది. చంద్రుల్లో ఉన్నటువంటి వైభవం, ఆ చంద్రకాంతి మూలంగా మనకి ఈ ఔషధాలకన్నిటికీ రసాయనం వస్తుందిట. ఔషధాల్లో ఉన్నటువంటి ఔషధ గుణాలన్నీ కూడా ఆ చంద్రుడి నుంచే వస్తాయి. కానీ ఆ చంద్రుడికి ఆ ఔషధ గుణాలు వచ్చేటువంటి శక్తిని ఎవరిచ్చారు? భగవంతుడు ఇచ్చారు. ఆయన శరీర కాంతి ద్వారా సూర్యచంద్రుల కాంతి కూడా ఏర్పాటు చేయబడ్డది. కామావిశ్వభూతాని ధారయామ్యహమోజసా ఉష్ణామి చౌషధి సర్వాః సోమో భూత్వా రసాత్మకః.
నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను. నా శక్తి ద్వారా అవి కక్షలో ఉంటాయి. నేను చంద్రునిగా మారి అన్ని ఔషధాలకు జీవన రసాయనాన్ని సరఫరా చేస్తున్నాను. ప్రతి గ్రహంలోకి కూడా ప్రవేశిస్తాను నేనని చెప్పి భగవంతుడు చెబుతున్నారు ఇక్కడ. ప్రతి గ్రహంలో కూడా ప్రవేశిస్తాను నేను. ఆ గ్రహాలు వాటి కక్షలో అవి బాగా పనిచేస్తున్నాయి అంటే దాంట్లో ఉన్నటువంటి ఆధారం నేనే. దాంట్లో ఉన్న శక్తి నాదే. మనం చెప్పుకున్నాం కదా, మత్తఃపరతరన్న అన్య కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణాని వా ముందర చెప్పుకున్నాం మనం అధ్యాయాల్లో. అదేంటంటే ఆ పూసలలో ఉన్నటువంటి దారం కనిపించదు మనకి, ఆ దండ మాత్రమే కనిపిస్తుంది. అదేవిధంగా ఈ మొత్తం శక్తి మొత్తం ఇమిడి ఉన్నదన్నమాట ఈ గ్రహాలన్నింటిలో కూడా. ఆ శక్తి మనకు కనిపించదు, మన కళ్ళతో మనం చూడలేం ఆ శక్తిని. సోమో భూత్వా రసాత్మకం పూష్ణాం ఔషధి సర్వాహ సోమో భూత్వా రసాత్మకం అంటే ఆ ఔషధాల్లో ఉన్నటువంటి సోముడు. సోముడు అంటే ఎవరంటే చంద్రుడు. ఆ చంద్రుడిలో ఉన్నటువంటి ఔషధాల తత్వం అంతా కూడా నా నుండి వచ్చినటువంటిదే. నేను కనిపించను, కాకపోతే చంద్రుడు కనిపిస్తుంటాడు మీకు. చంద్రుడు అబ్బా చంద్రకాంత్ ఎంత బాగుంది, పౌర్ణమి అబ్బా ఎంత బాగుంది, వెన్నెలు వస్తున్నది అనుకుంటాం మనం. ఆ కాంతి ఎవరిది? భగవంతుడిది. సూర్యుడిలో వచ్చే సూర్యరశ్మి అదంతా కూడా భగవంతుడిదే. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. నేను అన్ని జీవుల యొక్క శరీరాల్లో జీర్ణక్రియ యొక్క జఠరాగ్నిని, ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. నమిలేవి, చీకేవి, తాగేవి, నాకేవి, ఇవి అన్నీ కూడా జఠరాగ్ని రూపంలో. అగ్ని ఉంటుంది లోపల మన కడుపులో. ఆ జఠరాగ్ని రూపం వైశ్వానరాగ్ని అంటారు దాన్ని. ఆ వైశ్వానరాగ్ని ఆ జఠరాగ్ని మూలంగా మనకి మనం తిన్నటువంటి ఆహారాలు ఎటువంటివి తిన్నా కూడా తాగేవి, నాకేవి, చీకేవి అన్నీ కూడా అవి పచనం చేయబడుతున్నాయి, అవి అరుగుతున్నాయి అన్నమాట మనకి. ఆ ప్రాణ అపాన వాయువులు ఉంటాయి లోపల, ఆ వాయువులతో కలుస్తుంది మనం తిన్న ఆహారం. కలిసి మొత్తం 4 రకాల ఆహార పదార్థాలని కూడా జీర్ణింపజేస్తున్నాను నేను. ఆ మనిషిలో ఉన్నటువంటి ఆ వ్యవస్థ అంతా కూడా నేను ఏర్పాటు చేసిందే అని చెప్తున్నారు అనమాట భగవంతుడు. ఆ జీవిలో ఉన్నటువంటి పార్ట్స్ కానీ అవన్నీ ఎట్లా పనిచేస్తున్నాయి, వాడు తిన్న ఆహారాన్ని అరిగేట్టుగా చేసేవాడిని కూడా నేనే. అరుగుదలకు కారణం నేను ఏర్పాటు చేసినటువంటిది అది కూడా ఆ శక్తి అని చెప్తున్నారు. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడినై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను. అన్నీ నాకు తెలుసు. ధర్మం అంటే ఏంటో అన్నీ కూడా నా నుంచి వచ్చినటువంటివి. అవన్నీ కూడా నేను ప్రతి వాళ్ళ హృదయంలో ఉంటాను, ఆసీనుడై ఉంటాను, పరమాత్మ రూపంలో ఉంటాను. నా నుంచే ఆయన ఆదేశిస్తూ ఉంటారు మన లోపలన్నీ కూడా. ఈ కనిపించే కళ్ళు కానీ, ముక్కు కానీ, నోరు కానీ, చెవులు కానీ ఊరికే బాహ్యమైనటువంటివి. అధిదేవత లోపల ఉంటారు. ఆ కంటికి సంబంధించిన వాళ్ళు, ముక్కుకు సంబంధించిన వాళ్ళు, చెవికి సంబంధించిన వాళ్ళు, అవి పనిచేయాలి. ఎన్నాళ్ళు పనిచేయాలో అన్నాళ్ళే పనిచేస్తాయి. చెవులు వినిపించట్లేదంటాం, అయిపోయింది రా నాయనా నీది, ఇంకా స్టాప్ అంటారు భగవంతుడు. ఆ మేట నొక్కేస్తారు. నొక్కేసినప్పుడు ఇంక అది పనిచేయదు. ఆ దేవతని
ఆదేశిస్తారనమాట. నువ్వు ఇంకెళ్ళు నాయనా, నీ పని అయిపోయింది, ఈ జీవిలో నీ పని అయిపోయింది, వెళ్ళిపోమంటారు. ఆ జీవి ఇంకా అధిష్టాన దేవత పని చేయదనమాట. ఆయన ఆజ్ఞకి బద్ధుడైపోతుంది అనమాట. బద్ధుడైపోయి ఇంక పని చేయదు. ప్రతి దానికి కూడా ఆ జ్ఞాపక శక్తి కూడా నేనే. ఆ మనిషిలో వచ్చే జ్ఞాపకం, ఎప్పటి విషయాలు ఏవైనా సరే జ్ఞాపకం రావాలి. మనం బాగా చదువుకుంటాం, వెళ్తాం, ఎగ్జామ్ రాయి కూర్చుంటాం. కూర్చుంటే కూర్చోగానే ఏం చేయాలి? భగవంతుడికి నమస్కారం చేసుకుని ప్రశాంతంగా ఓపెన్ చేసి రాయాలి. లేదు కంగారు పడుతూ మనం ఏమీ చేయకుండా వెళ్ళి కూర్చుని ఎగ్జామ్ రాయడం మొదలు పెట్టాం, గుర్తురాదేమి. గుర్తు రాకపోతే ఆ జ్ఞాపక శక్తిని ఇచ్చేవాడిని కూడా నేనే అంటున్నారు భగవంతుడు. మనిషిలో ఉండే జ్ఞాపక శక్తి కూడా నాదే, నేను పెట్టినటువంటిదే అతనికి శక్తి. ఆ మతి మరుపు కూడా, మతి మరుపు ఏంటి? ఇక్కడ మనకు వంట చూపిస్తున్నారు, వంట చేయటంలో, ఉప్పు కారాలు వేయటంలో, అది చేయటంలో, అది వేగిందా లేదా అని చూడటము, వాటిల్లో ఉన్నటువంటి ఆ మనిషిలో ఉన్నటువంటి ఆ శక్తి నేనే ఇచ్చాను. తర్వాత ఆ మతి మరుపు కూడా నేనే ఇచ్చాను అంటున్నారు. ఎవరన్నా వ్యక్తి చనిపోతే వెళ్తాం, శ్మశాన వైరాగ్యం అంటారు కదా. మనకు కూడా వస్తుంది ఇప్పుడు, ఎందుకు ఈ జీవితం, ఈ ఆస్తులు, ఈ పిల్లలు, ఈ పూల, ఇదంతా హాయిగా భగవంతుడి సేవ చేసుకుంటే సరిపోతుంది. ఆ క్షణంలో అనిపిస్తుంది మృత్యు వస్తుంది, ఎప్పుడైనా సరే మృత్యు మనల్ని కబళిస్తుంది అనేది ఆ క్షణం గుర్తు చేసుకుంటాడు. మళ్ళీ ఇంటికి రాగానే మామూలే, అన్నీ మర్చిపోతాం. మనకి ఇష్టమైన వ్యక్తి చనిపోయారు, ఫస్ట్ డే బాగా ఏడుస్తాం, రెండో రోజు వచ్చేటప్పటికి కొంచెం తగ్గుతుంది, అట్లా 12 రోజులు అయ్యేటప్పటికి పూర్తిగా తగ్గిపోతుంది. ఎప్పుడో గుర్తొచ్చినప్పుడు కొంచెం కళ్ళ నీళ్ళు పెట్టుకుంటాం, అది ఆ మనిషిని పూర్తిగా కొన్ని రోజులు అయ్యేటప్పటికి మర్చిపోతాం పూర్తిగా. ఇప్పుడు ఎవరైనా ముఖ్యమైన నాయకులు వాళ్ళు చనిపోతారు, చనిపోయినప్పుడు నానా గందరగోళం చేస్తారు జనాలు, రోజు చేస్తారు, అది మర్చిపోతారు. చేసిందని చేశానన్నది కూడా మర్చిపోతారు, ఆ నాయకుడిని కూడా మర్చిపోతారు. కానీ కృష్ణుడు ఎప్పటికీ గుర్తుంటాడు, కృష్ణ కథలు ఎప్పటికీ నిలిచి ఉంటాయి, ఆ లీలలు ఎప్పటికీ ఉంటాయి. భగవంతుడు ఎప్పటికీ ఉండేవాడు. శాశ్వతుడెవరు అంటే భగవంతుడే. నిజానికి నేను వేదాల యొక్క కర్తను, మరియు వేదాలను తెలుసుకున్న వాడిని నేనే, అవన్నీ కూడా ఇచ్చిన వాడిని నేనే, వాటి కర్తని నేనే అని చెప్తున్నారు. ఆ వేదాలలో ఉన్నటువంటి ధర్మాన్నంతా కూడా నేనే ఏర్పాటు చేశాను. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ, క్షర సర్వాణి భూతాని కూటస్థో అక్షర ఉచ్యతే. క్షరుడు, అక్షరుడు. క్షరుడు, క్షరుడు అంటే ఎవరు? అక్షరుడు. ఆ భగవంతుడి కొలవని వాళ్ళందరూ క్షరులు అన్నమాట. భగవంతుడి పాదాలను పట్టుకుని కొలిచేవాళ్ళు అక్షరులు. వాళ్ళు ఏంటంటే ఆ నాశనం అన్నది లేదు వాళ్ళకి. క్షరుడికి నశించిపోతూ ఉంటాడు, మళ్ళీ పుడుతూ ఉంటాడు, మళ్ళీ జన్మ తీసుకుంటూ ఉంటాడు, జన్మలు జన్మలు తీసుకుంటూ ఉంటాడు. ఇలా భౌతిక బద్ధులైనటువంటి వాళ్ళు క్షరులు. భౌతికంగా బద్ధులైనటువంటి వాళ్ళు క్షరులు. కలుపు తీసేసింది, విపరీతమైన కొనుకొచ్చేస్తుంది పని. కృష్ణ అపర్ణ ఇద్దరు రాజు. ఇక్కడ భౌతిక ప్రపంచంలో ఉన్న వాళ్ళు వీళ్ళందరూ క్షరులు. వీళ్ళందరూ నశించిపోతూ ఉంటారు, మళ్ళీ జన్మలు ఎత్తుతూ ఉంటారు. అక్షరులు ఎవరు అంటే శుద్ధ భక్తి చేసేవాళ్ళు. క్లోజ్ కరో సండే సండే అదే हो गया उसका हम गैस परिष्कार कर मैं बोल दिया ना आपको, ओके जाओ दूध गैस परिष्कार कर दो करो करो, तू साइड में रखो. रखो జీవరాశులు
పతనం చెందేవారు క్షరులు. స్వతంత్రంగా భోగించాలనే కోరిక ఎన్నటికీ భౌతిక ప్రపంచంలోనే ఉంటారు. పతనము చెందని వారు అక్షరులు. ఎల్లప్పుడూ కృష్ణునితో ఉండాలనే కోరిక ఎన్నడూ ఆధ్యాత్మిక ప్రపంచానికి విడిచిపెట్టరు. వీళ్ళేమో క్షరులు, కోరికలతో నిండిపోయి ఉంటారు, అక్కడే ఉంటూ ఉంటారు భౌతిక ప్రపంచంలో. అక్షరులు ఏంటంటే ఆ భగవంతుడితో ఆనందాన్ని పొందుతూ ఉంటారు ఆయన సేవ చేస్తూ. ఉత్తమ పురుష స్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావేశ్యాభిపత్య వ్యయైశ్వరః. ఈ ఇద్దరితో పాటు 3 ప్రపంచాల్లోకి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశరహితుడైన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు. ఈ ఇద్దరితో పాటుగా క్షరులు, అక్షరులతో పాటుగా పరమాత్మ అనేవాడు ఉన్నాడు అనేది గ్రహించాలి మనం. ఆ పరమాత్మ ప్రపంచంలో ఎక్కడ మొత్తం అంతా కూడా వ్యాపించున్నారు. ఆ పరమాత్మ అన్ని చోట్ల ఉన్నారు. సర్వేశ్వరుడు ఇక్కడున్నారు, ఇందుగలడు అందులేడని సందేహం వాళ్ళదు, సందేహించకూడదు మనం. నాశరహితుడు అనమాట ఆయన, ఆ పరమేశ్వరుడు. ఆయన ఏంటంటే సర్వోత్తముడు. మన హృదయంలో కూడా ఉన్నారు ఆయన సాక్షిభూతుడుగా. మనం చేసే విధవ పనులన్నీ కూడా చూస్తూ ఉంటారు. పూర్తిగా 84 లక్షల జీవరాశుల జన్మలన్నింటిలో కూడా మనకి తోడుగా ఉన్నారు ఆయన. కనీసం ఈ జన్మలో అన్నా మనం ఆయన్ని మనం వెంబడే వస్తున్నారు, ఆయన్ని తలుచుకుందాము. ఈ జన్మలో అయినా ఈ జన్మ ఆయనకి సమర్పిద్దాం అనుకున్నాం అనుకోండి, అప్పుడు మనము గట్టెక్కినట్టే. లేకపోతే మళ్ళీ జన్మలు తీసుకుంటూ ఉండాలంట. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రదితః పురుషోత్తమః. క్షరుడు అక్షరుడు ఇద్దరికీ నేను అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడైన కారణంగా నేను ప్రపంచములో మరియు వేదాలలో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. పురుషోత్తముడు, పురుషోత్తమ ప్రాప్తి యోగం కదా, ఆయనే పురుషోత్తముడు అని చెప్పినని తెలుసుకోవాలి మనం. ఏంటంటే అన్నీ ఆయన రావాలి అనుకుంటే ఆ క్షణంలో ఆ రూపంలో వచ్చేస్తారు. ఎక్కడ కావాలంటే అక్కడికి వచ్చేస్తూ ఉంటారు. ఆయన అక్షరుడు అనమాట. ఇద్దరికి నేను క్షరులకి అక్షరులకి ఇద్దరికి కూడా దివ్యమైన వాడిని, నేను అతీతమైనటువంటి వాడిని అని చెప్తున్నారు. నేను ప్రపంచంలో మరియు వేదాల్లో తెలియజేయబడతాడు భగవంతుడు. భగవంతుడు అంటే ఏంటి అన్నది మనకి పంచమ వేదం. ఈ భగవద్గీత, భారతము, భాగవతము వీటిలలో చెప్తారు. భాగవతం మనకి చక్రవర్తి ప్రమాణం. వేదాలు అన్ని రకాల గ్రంథాలన్నింటికీ కూడా చక్రవర్తి ప్రమాణం ఏంటంటే భాగవతం. అన్ని గ్రంథాల సారం భాగవతంలో ఉంది. ఆ భాగవతంలో భగవంతుడు అంటే ఏంటి అన్నది మనకు పూర్తిగా తెలుస్తుంది భాగవతం వింటే. నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అని చెప్తున్నారు ఇక్కడ. యో మామేవ సమ్మూఢో జానాతి పురుషోత్తమం సర్వ విద్భజతి మాం సర్వభావేన భారత. ఓ భరతవంశీయుడా, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా ఎవరు తెలుసుకుంటారో వారు సమస్తము తెలిసిన వారు. అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొంటాడు. ఎవరైతే ఆ పురుషోత్తముడిని తెలుసుకుంటారో వాళ్ళు, ఆ భగవంతుడి గురించి తెలిసిన వాళ్ళు ఆ భగవంతుడి సేవలో నియుక్తం అవుతారు. ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘా ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యస్య భారత. ఓ పాపరహితుడా, వేద గ్రంథాలలో చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని ఎవరు అర్థం చేసుకుంటారో వారు తెలివైన వారు అవుతారు. అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. పూర్తిగా వేదాల్లో ఏదైతే చెప్పారో అది మొత్తం కూడా నేను వెల్లడి చేశాను. అది ఎవరైతే తెలుసుకుంటారో వాళ్ళు కృతకృత్యులు అవుతారు. వాళ్ళు చేసే కార్యము సఫలీకృతం అవుతుంది. ఏ కార్యం? కార్యం అంటే ఏంటి? భౌతికమైనటువంటి కార్యాలు కాదు. భౌతికంగా మనం అసలు భగవంతుడిని ఫలితం ఆశించి కోరకూడదు.
ఫలితాలని వాటంతట అవి వచ్చేస్తూనే ఉంటాయి. కానీ మనము కోరాల్సింది ఏంటంటే భగవంతుడి పాదాలు కావాలి, భగవంతుడి సేవ కావాలి, భగవంతుడి కృప కావాలి, ఆయన దగ్గరికి చేరుకోవాలి, జన్మ రాహిత్యాన్ని కోరుకోవాలి. ఆ భగవంతుడు ఎక్కడుంటాడో అక్కడ నేను ఉంటాను, ఆయన సేవే నాకు కావాలని కోరుకోవాలి. అది పాపరహితుడా వేద గ్రంథాల్లో చాలా రహస్యమైన భాగం ఇది. ఆ భాగాన్ని నేను నీకు ఇప్పుడు నీ ద్వారా అర్జునుడి ద్వారా మనం కూడా విన్నాం. అర్జునుడు అడిగినందువల్ల కదా అన్నీ చెప్తున్నది కృష్ణ భగవాన్. ఆ అర్జునుడిని మధ్యలో తీసుకొచ్చారు. కలియుగ వాసులందరూ కూడా మందమతయో అని చెప్పినాను భాగవతంలో చెప్తారు. మందమతులై ఉంటారు, వాళ్ళందరూ బద్ధజీవులు, వాళ్ళని ఉద్ధరిద్దాము అనే దాంట్లో మనకి ద్వాపర యుగంలో భగవద్గీతని అర్జునుడి ద్వారా అందించారు మనకి కృష్ణ భగవానుడు. ఎవరైతే దాన్ని అందుకుని దాన్ని ఆచరిస్తారో తెలివైన వాళ్ళు అవుతారు. అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. ప్రయత్నాలు అంటే ఏంటి? ఆ భగవంతుడిని చేరుకోవాలి అనేటువంటి ప్రయత్నము పరిపూర్ణతని పొందుతుంది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.